ఈరోజు చేయబోయే రెసిపీ కాకరకాయ కర్రీ. ఇక్కడ నేను 4 కాకరకాయలు తీసుకున్నాను. పీలర్తో కాకరకాయలని ఈ విధంగా పీల్ చేసి పెట్టుకోవాలి. వాటర్తో శుభ్రంగా కడిగి ఈ విధంగా పెట్టుకోవాలి. కాకరకాయలని ఈ విధంగా కట్ చేసి పెట్టుకొని లోపల సీడ్స్ అన్నీ తీసేసుకోవాలి. మనకు నచ్చిన షేప్లో కట్ చేసి పెట్టుకోవాలి. ఈ విధంగా కట్ చేశాను నేను. ఒక బౌల్ తీసుకొని అందులో కట్ చేసుకున్న కాకరకాయ ముక్కల్ని, కొంచెం చింతపండు, కొంచెం పసుపు, కొంచెం సాల్ట్ ఈ అన్నింటిని చేతితోటి బాగా మెదుపుకుంటూ ఒక 5-6 నిమిషాల పాటు బాగా ఇలా కలిపి పెట్టుకోవాలి. ఈ విధంగా చేయడం వల్ల కాకరకాయలో ఉన్న చేదు తగ్గిపోతుంది. కాకరకాయ చేదుగా ఉంటుందని పిల్లలు తినడానికి ఇష్టపడరండి. ఒక 15 నిమిషాలు మూత పెట్టి పక్కన పెట్టాలి. కర్రీ చేసుకోవడానికి ఆనియన్, టమాటో, బెల్లము, కరివేపాకు, కారము, అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్. 10 నిమిషాల తర్వాత మూత తీసి అందులో ఫ్రెష్ వాటర్ పోసి ఇలా గట్టిగా పిండేసుకొని వాటర్ని వంపేసేయాలి. ఇలా చేయడం వల్ల కాకరకాయలో ఉన్న చేదు తగ్గిపోతుందండి. ఇలా పక్కన పెట్టేసుకోవాలి. ఇది స్టవ్ వెలిగించి ప్యాన్ పెట్టి 2 టేబుల్ స్పూన్లు ఆయిల్ వేసుకొని, ఆయిల్ వేడెక్కిన తర్వాత కట్ చేసి పెట్టిన ఉల్లిపాయ ముక్కల్ని వేసుకొని ఒక 2 నిమిషాల పాటు మూత పెట్టి కుక్ చేసుకోవాలి. మూత తీసి కరివేపాకు యాడ్ చేసుకొని ఈ విధంగా కలుపుకొని 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకొని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకొని మొత్తం ఈ విధంగా కలిసేలా ఫ్రై చేసుకోవాలి. ఈ మిశ్రమంలో మనం ముందుగా రెడీ చేసి పెట్టుకున్న కాకరకాయ ముక్కలను వేసుకొని కలుపుకోవాలి. మీడియం ఫ్లేమ్లో ఒక 10 నిమిషాల పాటు మూత పెట్టి కుక్ చేసుకోవాలండి. 10 నిమిషాల తర్వాత మూత తీసి అందులో మనకు రుచికి తగ్గట్టు కారంని యాడ్ చేసుకోవాలి. సాల్ట్ని కూడా యాడ్ చేసుకొని ఒక 5 నిమిషాలు మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. మూత పెట్టి ఒక 5 మినిట్స్ కుక్ చేసుకోవాలి. 10 నిమిషాల తర్వాత మూత తీసి అందులో కట్ చేసి పెట్టుకున్న టమాటాను వేసుకొని ఒక 2 నిమిషాలు మూత పెట్టి కుక్ చేసుకోవాలి. మూత తీసి అందులో కొంచెం వాటర్ని యాడ్ చేసుకోవాలండి. గ్రేవీ మంచిగా వస్తుంది. ఇందులో కొంచెం బెల్లం ముక్క వేస్తే ఇంకా కొంచెం ఏమైనా చేదు అనిపిస్తే ఆ బెల్లం ముక్క వేయడం వల్ల చేదు కూడా తగ్గిపోతుంది. ఈ విధంగా కాకరకాయ కర్రీ రెడీ చేసుకుంటే అందరూ చాలా ఇష్టంగా తింటారండి. ఈ విధంగా కుక్ అయిన తర్వాత కొంచెం కొత్తిమీరని యాడ్ చేసుకొని 1 నిమిషం పాటు మూత పెట్టి కుక్ చేసుకోవాలండి. అంతే అండి, ఎంతో రుచికరమైన కాకరకాయ కర్రీ రెడీ. మీరు ట్రై చేయండి, టేస్ట్ చేయండి. లైక్, షేర్, సబ్స్క్రైబ్.